মারহাবা। আঁর ভাইল্লা এক্কানা শেয়ার গরন ফরে যে মহব্বত গরি ডাকি আনি, সি প্লাস পক্ষত্তুন আঁই আন্তরিকভাবে ফরিয়াদ রাইক্কুম, আল্লাহ সি প্লাসরে কবুল গরক। আমিন। সারা বাংলার আল্লাহ সারা বিশ্বর ভিতরে ছড়াই পড়ক। তারার মেধা, মননশীলতা। সাথে সাথে আগামী এক বছর এই 8 মাসর ভিতর আঁরা কিন্তু এখনো ওই 100 জনর জাগা যিয়ান বানায়, ইয়ান এখন 77 জনে ফিল আপ গরি ফেলে। আঁরা এখনো আজও হাজ ধরি ন পারি। জি। প্রায় 10 কোটি টাকা। আটতলা বিল্ডিং, তিনতলা একাডেমিক ভবন, জি। চারতলা, মানে তিনতলা একাডেমিক, চারতলা আবাসিক, নিচুর তলা খোলা। জি। মোট আটতলা, বিয়ে শাদির লাই। জি। আঁরা প্রায় 7 গন্ডা জাগা আলাদা গরি রাখি। আচ্ছা। আশা করি যদি আগামী স্বল্প টাইমত আঁরা ধরিবার লাই, আঁই সারা বিশ্বত যারা সি প্লাসরে মহব্বত গরি এরা চাইবো, আঁই আঁর মুসলিম মিল্লতর কাছে, ভাই বেরাদরর কাছে আবেদন নিবেদন গইজ্জুম। আঁই একা তো আঁর দ্বারা সম্ভব ন, আঁর তিন ভাগর এক ভাগ ইনকাম দিয়ারে হনো সম্ভব ন। অনরা যারা মুসলিম মিল্লত, মোমেন মোমেনা, আঁর নবীর প্রেমত ফরি, নবীর বাগানত আরশো কম্পন দে একমাত্র এতিম মাইয়াফোয়ার ডাকে। অনরা যদি মাত্র 5000 টিয়া বর্তমান কারেন্সি নির্ধারণ গইজ্জি, জাকাত ইবা বেক্কুন দি ফেলাইতে লাইগবো। এই জাকাতর আমানত্তুন 5000 গরি টিয়া প্রতি মাসিক দিলি, অনে একজন হাফেজ, একজন আলেমা, একজন কামেল মুকাম্মেল ওলি আল্লাহর মা বাপ অইত ফারিবেন। আঁই এই আবদারগান রাইক্কুম দে, অনরা যদি আগামী রমজানুল করিমরে সামনে লই জাকাত, ফিতরা, কাফফারার আমানত্তুন আর 250 এতিম মাইয়াফোয়া ফাইল্লুম দে। এই এতিম মাইয়াফোয়া যদি অনরা হাত বাড়ান, মেধা মননশীলতা বাড়ান, নিশ্চিত আঁই কামিয়াবি অর্জন গরিত ফাইজ্জুম। এই ফরিয়াদটান জনগণর কাছে আঁই সি প্লাসর মাধ্যমে রাখি। আল্লাহ একটু দোয়া, আঁর এলাকাবাসীর একটু দোয়া করি। যারা অত্যন্ত পরিশ্রমে এই কোরআনর পাখি কামিয়াবির সোপান পায়, আল্লাহ কোনো নিয়ামত দান করুন। ধন্যবাদ। দর্শক, আসলে এইরকম নজির আঁরা হনো মিক্কে ন দেহি, আঁরার চোগুত ন ফরে যে হুজুরে এই উদ্যোগখান লই 250 মাইয়াফোয়ারে হাফেজা বানন এবং তারা এতিম এবং ডিগ্রি পাস গরন, বিয়ে দন যৌতুকবিহীন। তো আল্লাহ সুবহানাহু ওয়া তাআলা হুজুরর এই খেদমতখান কবুল করুক। দর্শক, ভালো থাকবেন, সুস্থ থাকবেন, এই আশা কামনা করি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আসসালামু আলাইকুম।